এ যে না মন্ত্রী সাব। এরে ভাই, ও মন্ত্রী সাব। বেদনা। বেদনা। বেদনা রে, বাঁচতাম না, ও শীতর সিজনো যাইমুগি, বেদনা। বেদনা। যার লগে যেতা করছি মাফ করি দিও, আমার জান জানো নাই। বেদনা। বাবা। বেদনা। অত সময় না তুমি বালা আছলা, আমারে মারি মারি আইলে, এখন কিওর বেদনা কিতা কইয়া আইনি, বেদনা কিতা কইয়া আইনি। যে সব সময় আক্রমণ করি যায়, আক্রমণ করিয়া ডাইরেক্ট, তোমার বেদনা রে পুত্রে। নেয়া বাবা ভঙ্গি দিয়ে না। মেসিজে মুচি সাল করে আত্মা তাকে দিয়ে না কান। ওই ভাই, তুমি ঠিক কথা কইছো। তুমি তো নান্টে বাড়ি যাওয়ার সময় না, তুকে যাওয়া ধরে পাওয়ার সব দূর নেন, তাই না আমার লইয়া লুকাই যায়। এই যে, এই যে, ভঙ্গি করে আবার দেখো আমি। ও বেটা, যেন বেদনা করে নানি, অনো জাতা মারি ধরো, জাতা মারি ধরলে সবতা বারই আইবো। ও ভাই, তুমি তাই ব্যাপারে জাতা মারি ধরে লাগছে না। তাই যেন বেদনা করে না, আমি তাই যেন জাতা মারি ধরলাম। ধর, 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 জাতা মারি ধর। না, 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 না। ও মা, চাই গো। এই রে ভাই, যাই না, মানে দেখিয়া। যেতা ইতলার করার রে ভাই, এ তুই সাক্ষী থাকি। আমি সাক্ষী আছি। আমি গিয়া মসজিদ কমিটির সভাপতি, ক্যাশিয়ার, সাতানরে উঠিয়া কইমু, মন্তাজ চাচা মুঠি চাউল দিন না মসজিদর, কই আত্ম হই গেছে, এর মাঝে উঠিয়া বেটারে মুঠি চাউলর কথা কইলে বেটা তাই না। মাই গো, আমি বেমার বেটা, হুনো। না ভাই, ইতা আন্দু করে দেন বেমার, মাই গো। ওই, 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 বেদনা, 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 বাবা, কোনে বেদনা করে? পেটো। পেটো নি। চাইতে জি। হাছা মাতরা না মিছা মাতরা রে বাবা, বুঝছি নি, কোনো কিছু বুঝতে হবে না, তা হুনো। যেহেতু কইরা বেদনা, বেদনা, বেদনা ধরছে তোমারে, তাইলে এক কাম করো, দেউরতলি বাজারো যাও গিয়া, বুঝছো নি, বেদনার ঔষধ ঔষধ খাইয়া, এবার তো তুমি বাড়ি যাও, আমি ও ফুপ্পারা মারিয়া তোমার বাড়িতে মসজিদে মুঠি চাউল দিতে অইবো। 5 সপ্তাহ থাকি তুমি মসজিদে মুঠি চাউল দিরায় না। বাবা রে, বাজারো তো যাইমু, ঔষধ খাওয়া লাগবো। সিরিয়াল ধরিয়া রে বাবা, ঔষধ লইয়া এর বাদে বাড়িত আইমু। তুমি কইরা মাই গো মাই, বাড়িত যাইতায় নি, বাড়িত গিয়া না রে, যদি চাচা আইনাতে যাইওগি, যাইওগি, বাদে রাস্তা, বাদে রাস্তা দিমু নে। বাবা রে, পুত্রে, অন্য কান কথা। অখন তোমার মাত কথা আমার পুরা সন্দেহ লাগে, বুঝছো নি? যা, মালিক, কিতা করতাম? না, না, আমি তো অউ সময় কইলাম আন্দু, টুকু টুকু, আমি তো আন্দি না নি। অউ সময় কইছি বেটা মিছা মাতের, জাতা মারি তোর অক্কল কথা বারইবো। জাতা মারি ধরিয়া বিপদে উঠাই। বেটারে যে জাতা মারি ধরি না নি, তাইলে কুনবাদি বেটার জান বারইয়া যাইবো গি, বাদে মানে নাই কমিশন বিপদে মারিবা, বুঝছো নি? এর মাঝে ঔষধর পয়সা দেওয়া লাগবে, এক জোরে অইলে নাই জোরে। ওই জোরে বলছো না, তুমি তাহলে কই যাইতায় যাওগি? আমি তো পয়লা মনে করছি ইতা আন্দু কুনু বেদনা উঠে না, অখন দেখলাম হাছাউ বেদনা ধরছে, বাবার বেশি। বেদনা তুমি যাওগি, বাদে বাবারে আমি লইয়া আইমু না, যাওগি। বেদনা ধরিয়া বেটা কুতার রে হুত, কুতার পেটর মাঝে যাওগি। আচ্ছা। যা, লা, লা, দেখা যান ভাই, শুনাই। ও ভাই, এখান কথা কইছে, তুমি চান যে পুরা গাঁওর মানষে আমারে পাগল করি ফেলাই দিছে। বুঝছো? বেটার অবস্থা, বেটার অবস্থা। বাজাও কি তুমি চান? আমি দায়িত্ব, আমি ও সপ্তাহে শুক্রবারে মসজিদ কমিটির মানষরে ডাকিয়া না কইমু, আমি আর পারতাম না। আমি আর পারতাম না, আন্দু মিয়ারে। না রে, ওই না, আমি না, তুমি গেলে কি আমি যাইমু কি? ইতার উজা আন্দু মিয়ার ফুসার না। হে বেটাই, ইখান না তুই রোজ পাইলে কই, কথা। ইতা মসজিদর মুঠি চাউল তুলতাম, সওয়াবর কাম করতাম, বুঝছো? ইতার টেকা পয়সা কুনু কিচ্ছু নাই। ও বেটা রে, মাতিও না রে, মনে হয় আমার 24 ঘন্টার বেদনা ধরিলছে রে, উঠ, উঠ। মসজিদর টেকা উকা তুলছো নি, থাকলে দাদারে দিয়া যাও, আগামী হাপ্তাত দিমু নে, আমি ডাক্তারো যাই। যাই, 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 মাত, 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 যাই। মসজিদর মুঠি চাউলরে আবার দিতে পারে না, টেকা নিতে। বাচ্চা, তুমি ওখান থেকে আসতে পারি, আমি তোমার বাড়িতে যাই। আসেন, আসেন, বাড়িতে যাই। 3 হাপ্তার চাউল ভাই, 3 হাপ্তার চাউল। আগে কি সুন্দর দিন কাটাইতাম রে, আমি কাটাইতাম গ্রামের নওজোয়ান। ভঙ্গি করতে করতে ওর টাকা। সুন্দর দিন কাটাইতাম আমরা। আগে তাই যেটা করে আমিও তাই। আমার কি দেখো, হ্যাঁ? আগে লম্বা। কি লেখা? করবা যদি একটা মারা লাগবো, এগু মারা লাগবো, এগু মারা লাগবো। ও গিলাম বাচ্চা, ও গিলাম বাচ্চা, আমি যখন দেখলাম ইনো ভঙ্গি ধরিলাম, তোমার বাপ অকলরে দেখিয়া, তে তুমি তারার লগে পক্ষ দিলা তুমি। আমি পয়লা বুঝি নি বা, বাদে না বুঝিয়া লাগি গেলাম। তুমি হকল সময়, হকল সময় পরে লাইনো আও। তুমি সময় মতো যদি লাইনো আইতায় না নি, তে মন্তাজ আলী ও মুঠির চাউলর লাগি এতে বাগাবাগি করা লাগে না। তুমি তোমার খাইছলতে বাগাবাগি করো। আন্ডা করো কিতা চাউলর অভাব আছে নি? চাউল নাই নি, কত সময় কিপটামি করো? চাউল আছে মি, চাউল আছে, ইগুন খাওয়ার, ইগুন মসজিদে মুঠির চাউল দেওয়ার না। ওই তো খাওয়ার মুঠির চাউল দেওয়া এক কথা উবা। তুমি যদি চাউল দিলাইতায়, তে তার মনে হয় বেটা ইয়া না নি, তে চাউলর লাগি কাটাকাটি করা লাগে না। হুন রে পুত আফজল, ঠিক আছে, আমি অখন দামাচামা কররাম মুঠির চাউলর লাগি। মসজিদর নিয়ম মতো মুঠির চাউল দেই না। আগে আমার বাপ যখন মাইজি যখন আছলা নানি, কুলাত যখন রে পুত নানি চাউল লইতা লইয়া জারতা, হউ সময় মনে কইলাও এক মুঠ করিয়াও বিসমিল্লাহ কইয়া তো রাখতা মসজিদর মুঠির চাউল। মুঠির চাউল তো রাখতা মাটির কইলা। এখন তো রে পুত ইলাখান ধানও নাই, খেত খামারিও নাই, নিত আনি নিত খাই। যার লাগি মুঠির চাউলও বাবায় ঠিক মতো মসজিদো দিতাম পাররাম না। অভাবে রে পুত বাবার জীবন শেষ, অভাবে স্বভাব নষ্ট অইগেছে। ও, বুঝছি বাবা। আগর লাখান আমরার ধন সম্পদ কুনতা নাই, আমরা গরিব অইগেছি নানি? ওই রে পুত, তোর মা মরা বাদ থাকি নানি বাবা অলা অভাবর মাঝে পড়ি গেছি। বুঝা যার আমার সম্পত্তির দোষ লামিয়া আইছে, নাইলে বাবায় মুঠির চাউলর লাগি অতা করলাম নে নি। ওই বাবা, বুঝলাম তো। তার বাদে বাবা, আমরার যতটা চাউল আছে নানি, অতটা থাকি অতটা অতটা করি তো অইছে দিন, আমরা মুঠির চাউল দিতাম পারমু। দিলাই আর কিপটামি করিও না। অইছে, তুমি আর আমারে বুঝানি লাগতো না। আমি একজনে মুঠির চাউল না দিলে মসজিদ যে অচল অইযিবো ইলা কুনতা নায়, পঞ্চায়েত যে চলতো না ইলা কুনতা নায়। আমি যদি অখন দিলাই মসজিদো নানি, তে তুমি উপাস থাকবায়। তুমি উপাস থাকলে নানি বাবা জানে সহ্য অইতো না। তার বাদে বাবা, আল্লাহর নামে দিলে কমতো নায় বা। জিও জানবা শুনিয়া, কারিয়ে কিতা কইতা, হে? মসজিদর মুঠির চাউল দেখো, চাল চিল্লাত লাগে, আরো মাইর করা লাগে। চিল্লা চক্কর বাইয়া মানষে বাড়িত যায়, যাওয়ার বাদে দেখা যায়, কেউর ঘরো বেটি নাই, বাপর বাড়ি গেছে, কেউর ঘরো চাউল নাই, সামনে সপ্তাহ নিবা। ইতা না বটে গার করতে পারতে নাই। ওই, ওই। মনাই কমিশনে শুক্রবারে পঞ্চায়েতে ডাইরেক্ট বিচার। ওই, ওই, ওই। শুক্রবারে কেন মাথাও লাগবো। এই। চিল্লা টক্কর বাইয়া উঠলায়। কেউর ঘরো বউ নাই, কেউর মা নাই, এর মাঝে চাউল আধা ভোট, সামনের সপ্তাহ দিমুনে, ইতা কইলে অইবো নি বাবা? না, না, তুই যাচ্ছি। আমি যাচ্ছি, শুক্রবারে মাথা লাগবো, মসজিদ কমিটিরে কইছি, মাথা লাগবো তো। গাঞ্জায় গাঞ্জায় চলো রে মতই, গাঞ্জা খাইয়া টাল। এই গাঞ্জায় গাঞ্জায় চলো রে মতই, গাঞ্জা খাইয়া টাল। দেখো তোমার মাথাত পড়বো গাছের ওই না ডাল রে মতই, গাঞ্জা খাইয়া টাল রে। কিতা রে? মতই, ইখানে কিতা করেছে? দেখলা না কিতা কররা? ছি, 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 মানি যাইতে কিন্তু বা। যে বাটে মলরে বুঝা যায় সারা গাঁও মলি ফেলাই দিলে হাতের মাঝে। উঙ্গা ফেরে। এই, গালাগালি করিস না, না করলাম। আস্তা সকালেও মলাত লাগছি, খাইবারতে কইলাম। মতই ভাই, তুমি খাও না মরি যাও, তাতে আমরা কিচ্ছু যায় আসে না। মসজিদো মুঠি চাল দেও। ওটা নই, মুঠি চাল কিতা রাস্তাত আমি দিতাম নে? বাড়ি যাও, আমার বউর গেছে লইয়াও গে, যাও। দূর যা, বউর গেছে গেলি যাইতাম। তোর বউর গেছে আমি আর আন্দি মিয়া গেছি, তোর বউয়ে দে বুঝছস নি? বুঝে না হকিরে ভিক্ষা দে। তোর বউয়ে যে মাত মাতলে পয়লা প্রায় আধা ঘন্টা আমরারে উবা করে রাখলো। তাই আজ বাসন মাঞ্জা। বাসন মাঞ্জা তোর বউ আইলো, আবার বাদে আমরারে দে এক মুঠ চাউল, বুঝছো? দ্বিতীয় যে জায়গাতে এক ফুট। আরে ভাই রে, চাউলের বস্তার যে দাম বাড়ছে, যা দিছে লইয়া আইলা না কেনে? আমি কইছি এক পট করি দিত না। ও বাবা, তা মাতলে অইবো নি, হি? মুঠি চাউল দিতা নানানতা মাতরায়। আমরা কিন্তু শুক্রবারে মসজিদ কমিটি লইয়া বইমু, বইয়া ইতা মাত তুলা দিমু। মুঠির চাউল চাইরটা দিতা নানান জাতর মাত আরম্ভ করিলা, বুঝলাম না কুনতা। এই, দারকিন্দার দারকিন্দা, তুই তো বেশি মাতরে, বেশি লাম্বা লাম্বা মাতরে। কমিটির মাইনষে তুমার তা না তো, ই দায়িত্ব দিয়া ভুল করছইন। ওই যেন পাগলের হাতে মাইনষে কইছে না নি দা, দা দিলে ছেদাইলে, তুমরাও মুখ দি ছেদাইল দেয় মানুষ। এ রে বাচ্চা, বাঙালি মাত কুন জাগাত মাতরায় মাততে, মিয়া চিনে তো, চিনে তো কমিটির মাইনষে কিলান ভুল করলা। তুমার জনের গেছ থাকি চাউল নিরাম করিয়া অখন ভুল অই গেছে, কমিটির মাইনষে আমরা দায়িত্ব দিলাইছি না নি। এ রে বাচ্চা, ই সপ্তাহ জানি আমরা ডাইরেক্ট যে যেতা কররায় মসজিদো কইমু খুলাসা করিয়া। দেখবায়, মসজিদ কমিটির মাইনষে কিতা কইন তুমার জনে কুন বিচার কান্তা করইন। ই মুঠি চাউল তুরাত লাগিয়া আরো মাইর করা লাগে। ইগুর বউ যায়গি বন্ধ করি লইয়া, ইগুর বউ যায়গি হুরুতারে লইয়া পড়াত। এর বাদে দেখা যায় ঘর দুয়ার লাগাইল, হউর বাড়ি গেছইন গি, তে আইলা, তে আধা পট দিয়া। না, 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 ইলা নিচ্ছে না। এ বেটা, এই বিচার যেতনা যেছাতা করিস, হুন, আমার কানের কান্দাত ফেরফেরি করিস না। যাও তুমরা হরো। ওই, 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 দেখলাম তো, খালি মতই মিয়া, মনাই কমিশনের দায়িত্ব লইয়া বিপদে পড়ি গেছে, নাইলে বুঝছো না, এত সময় তুমারে সটকনা লইলা না, বুঝছো? চিনে তো মনাই কমিশন কুন চিজ। ওবা, মনাই কমিশন, লাম্বা লাম্বা আর বড় বড় মাত মাতিও না। বড় বড়, তুমার দায়িত্ব কিতা? দায়িত্ব আমার দায়িত্ব তো হইছে গিয়া মসজিদে মুঠি চাউল দিতে। ও জাগাত থাকতা, এই গালাগালি কুদাম কাদাম দিয়া মাতো কিতা? না, না, তো আমি কিতা এমনি মাততে, তুমার তারা খাইতে মাততে, হ্যাঁ? বারে বারে কিন্তু আঙ্গুল তুললে আমার উপরে। বেলা, তুমার তারা কিতা? ঠিক আছে, আমি মসজিদ কমিটির টান বিচার দিমু, বুঝছো? কিতা দেখমু বিচার? কিতা বিচার করুন। দেখমু, দি তুই বিচার, আমিও দেবে তো কই ওই, ওই। এখন তো ধরি রে ভাই, যা গিয়া এখন, যা। ইয়ার কি বেলা জাগা ভাই, জাগা। খবিস কি আর ফেরে, গাঞ্জা খাইয়া নষ্ট করি দিছে। হ্যাঁ? কি লম্বা লম্বা মাথা, আর গলার আওয়াজ রে বাবা রে, কানুন খাইয়া গেছস কি তুই আমার? ফেরত রে, ফেরত। হ্যাঁ রে, ও গাঞ্জা, তুমি মরে খাইতায় না মুই তুমারে খাইতাম, কও চাই? তুমি বউত কষ্ট দিরায় আমারে, বুঝছো? এই যে খাইতাম পারাম না, আর মনাইয়ে দিছে বারোটা বাজে আমার কুফার কুফা। সকালে বেলা খালি ধরছি মলার, হেই আমারে মরিলা গেছে। দেখছো নি রে? সমীরুন বেটিরে অত তরে কইলাম, 1 সের চাউল দিতে দিল নি? না। ও তার লাগি বাবা, তুমার বুঝ রাখিয়া নানি। মসজিদো মুঠির চাউল দিলে দিমু। ও। কিতা বা, মেম্বার থাকা না রে? কিতা রে? অত লেই লাগাইয়া মাতত, কিতা বিষয়? ও কিনু, ইনো লেই লাগাইয়া কিলা মাতলাম? যেলা অক্কল সময় মন্তাজ আলিয়ে মাতইন অলা অত মাতলাম। না, না, তোর লগে মাততেও তোরে হওয়া ডর করে। কুন সময় কে জানো টেকা খুজিলাত। ওই, ওই, মেম্বার অইছো করি গাছর গুটো অইছো না, আর মেম্বার কে বানাইয়া গেছে? গেলে আমার বাপে তুমারে মেম্বার বানাইয়া গেছে। বাবা? হ্যাঁ? তুমার বাপে মানে আমার দাদায় তো মেম্বার বানাইছইন। হ্যাঁ। তে তুমারে বানাইছইন না কেনে? দূর গুলামর গুলাম। আমি কিতা মেম্বারর জুকানি? অকল লাগে গাঁওর অকল বেটিন্তে আমারে ভোট দিত না। অকলটির লগে আমার দরবার। গাঁওর অকল বেটিন্তর লগে তুমার দরবার অইবো না নি তে? অকল বেটিন্তর লগে তুমার খালি অতি নালা, অতি নালা। এলা বুঝছত নি? তোর বাপর খাইছলত? ও। অখন কিতার লাগি খাড়া করছত? টেকা টুকা খুজতে নি? মাই গো, মেম্বার ইয়া তো বেরেইন আর একটু বাড়ি গেছে, বুঝি লইছে, টেক অইতে টেংরাত গেছে গো, এরে বা, এরে মেম্বার। যে বাবা বাইচ্চা কিতারে লইয়া, আমারে বড় করি একটা ঋণ দেও না, অখনে দিলাইমুনে তুমারে আস্তে ধীরে। ওরে বা মেম্বার, দেও না অখনে কিছু ঋণ থাকলে, আন্ডা এক ওয়াক্ত খাইলে তিন ওয়াক্ত খাইতে পারি না। এই, বাপর লগে থাকি থাকি দেখা যায় তুইও ভালা অভিনয় হিকিলাইছস। ইয়া আল্লাহ রে বা মেম্বার, মন্তাজ আলী একদিন অভিনয় করলা করি, অতার লাগি হকল দিন অভিনয় করিলাইছে নি রে। যে অভাবে দিন যার, ফিন্নর বিজাল এমটিও খাইতাম পারলাম না। দেও রে বা মেম্বার, আল্লাহ ভাই ভাই নে দয়া তিলিয়া দোয়া করমু তুমার লাগি। সামনের বছর যাতে তিন ভোটে ফেল না পাস করো। তুমার খাইছলত অখান, মাইনষর গেছে খালি খুজাখুজি। ইতা ছাড়ো মিয়া। ইয়া আল্লাহ, মেম্বার, ইলা কইও না রে বা, বুঝছো নি ও মেম্বার? এ ভাই, দিলা রে ভাই, আল্লাহ জীবন, আল্লাহ জীবন, কিবা আল্লাহ দিছইন রে বা মেম্বার, বুঝছো নি? তুমি পুরা বা, যখন বেটা গুলা কানা রে। আমি মাতিলো। তোর বাপর গেছে আগর 7500 টেকা বাকি রইছে। ইয়াল্লা, বেশি না, 7000। অগুন যুদি দিলাস, তে বড় করি একটা ঋণ দিমুনে, যেলা চলতে ফিরতে পারস। আচ্ছা, বুঝছি, 7000 পাইতা, 10,000 তো আর পাইতা না, 10,000 আর নিচে আর দিবানে বাবা, অখন দিলাই বাবা, আন্ডা এক মাস ধরি আচ্ছা, অখন দিলাইও তো বড় ঋণ একটা দিমুনে। ও ভাই, এক মাস ধরি উপাস বা। ওই মেম্বার, এক মাস ধরি কুনতা খাইছি না বান্ডা। গুলাম বাচ্চা, ইয়ো। ও বাবা, কত সুন্দর অভিনয় করলাম, বেটায় দেখি দিল না। দিল না, তুমার অভিনয় ওভার অ্যাক্টিং অই গেছে, গুলাম বাচ্চা। ওভার অ্যাক্টিং করিলিছো, তার লাগি দিছে না তুমার বাকি। ও নে এক মাস ধরি খাইলাম না, মিছা মাতিলছি, বেশি না নি। বেশি ওভার অ্যাক্টিং অই গেছে তুমার অভিনয়। দুই ওয়াক্ত ধরি খাইলাম না। ইয়া মালিক, বারে বাড়ি নিয়ে যাবে নাই। ইয়াল্লা। ইগরে দেখা যায়, দরজা লাগাই, তারা কেন গেছইন কিনা কিতা? মনো কয়, ডাকুক্কা। ও আদি। দাদি! যে, তুই আইলে। কিতা বা? ও কিতা করছস রে? আর ওটা আমার উস্তাদ মাইরিয়া। অন্য ডাক্তার লাগি না, আমার নাকর সেন্টার এন্টার দিলে ইয়ার তুই। কিতার লাগি আইছো কাঙ্গো? তে মাগো। আমার সে খানো দরকার, তুমি কিতা করতায়? এ নাক ফুলে মাতিস না, নাক ফুলে মাতিস না, খালা উলে রেচ্চা। তে মারে গেট মেনাচ্ছে আইছেন বাইচ্চা। তোমার কিতার লাগি আইছো কাঙ্গো বা? ইয়ে গো, সাইন বাচ্চার বাস বইলা মাতে না, ফেরে তোর বাচ্চার মা দেখ। আইজি মসজিদে মুঠি চাউল লাগি, তোর মার এখন মুঠি চাউল দিতা। মুঠি চাউল ই সপ্তাত নাই, সামনের সপ্তাত নিবা। এ বেটা, তুমরার ঘরো গেছে সপ্তারও চাউল পাই রে বাবা, হ্যাঁ? ই সপ্তাত আইজি কো চাউল নাই। ইতা কিতা ইয়ার্কির মাত লাগাইছো? এ রে বাচ্চা, তুই বেশি মাতিস। তুই বেশি মাতিস, তোর মারে গিয়া কই চাচা ডাকিয়া তান বাড়ি যাইতে, যা। যা। আমার আব্বা নিষেধ দিছইন, আম্মা তুমার সামনে আইতা না। যাওগি তুমি সামনের সপ্তাত নিবানে। ইয়ে, বুঝলাম না রে, বুঝলাম না, খালি আল্লাহর বাচ্চা কিতা মাতে আর কিতা কয়। এ বেটে, বেশি জানি বয়স থাকি বক্ত আমি মাত মাতিস না। তোর বাপে কেনে নিষেধ দিতে পারছি না। আমি মনাই কমিশনের সামনে তোর মা আইতো না। তোর মার লগে তোমার প্রেম না কিতা? ও আম্মা! এ কিতা রে? ও দেখো মনে হচ্ছে ইয়া খালি ফাউলামি মাত মাতরা। কও সামনের সপ্তাত আইয়া নিতে, অখন নাই। ওই যাও, সামনের সপ্তাত নিবানে, যাও, যাও। এ রে বাবি, বা তুমি বাড়ি যাও চাই। যে কিতা মাতরা, কিতা কইরা, গেছে সপ্তাত দিলাই না, ইটা রে সামনে সপ্তাত দিবায়। ডেইলি, ডেইলি তোমার তানে বাড়ি যাইতে, ডেইলি, ডেইলি খালি উঠে গেছে সামনে সপ্তাহ, সামনে সপ্তাহ। দুই বক চাল দিও, যাও। ও ভাবি, ইতা কিতা লাগাইছো গো? কিতা লাগাইতা বাবা? কইছ না নি পরে নিবায়? আর কুন দিন নিতাম গো, সিনা কইছি আই। তুমি প্রতি সপ্তাহ তালি তারিখ করে মসজিদর চাল দেও না। এ দেবা চাও না? আমি মসজিদ কমিটির মানষরে গিয়া কইমু, বুঝছো নি? আল্লাহ রে, শোনা, বাড়িতে বেড়ানো বাথরুম থেকে, এই ফুয়া ভাই আসাই। এ যা, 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 চাল লিয়া আমি, চাল লিয়া। গিয়া কই দিন ভাই কিনা, ইয়া মালিক, ইয়া মালিক। মসজিদর মুঠি চাল না, তাইলে বেটিতে লাগে আর এক মাইর করে লাগে। এ? এ লিয়া আইলে নি? উস্তাদ, আজকে চাল তুললা মসজিদ কমিটি গিয়া আগে মাতা লাগবো। কারণ গাঁওর বেটিন বেশি বাড়ি গেছে। ও বা, শুনা দেখো জানি, কোন সময় থাকি যে ইয়ার্কি কররা তারা মা ফুয়া। দিরানি, আইও রে বা, আইও। দেখো জানি, দেখো জানি, ইয়ার্কি যে করে, এই, hello, hello, hello. ইগুন কিতা, কিতা ভিক্ষা দিলেনি? তো তুমি জানো, কিনা তো কিতা, খালি ডেলি ডেলি মানষর বাড়িত আইও। যেমনে মারমু চাবা করা, পর করা, হিটলার, হিটলার, আমরা মসজিদর চাউল নেওয়া তাই, বুঝছিস নি? তুই পুরা মগ ভরিয়া চাউল লইয়া, 200 চাউল পাই। আরে, তুমি যতক্ষণ শুক্রিয়া করো, ততক্ষণ মাতো কেনে? এ রে, তোমার ফুয়া মারিলিমু, ফুয়া মারিলিমু, যা, পুরা মগ ভরিয়া লইয়া। দূর আর দিতাম না, যাও, রো। কে বলে? রো। জেলে, জেলে কিতা করলি? এ রে বাচ্চা, যেটা করছে জানি তুই আর তোর মায়ে পুরা মসজিদর মানষর সামনে গিয়া জবাব দিতে হচ্ছে। খরাপর ফুয়াই। ইটা আমরা দিলাই না, কইরা ডেলি ডেলি আইও। এ? আমরা বলতে বুঝাই আমরা ভিক্ষা। তুমি মুখ বক করো না, যাও, সাইন না তো কি? তুই বাপর ইলা সাহস নাই। ও ফুয়া বানাইছে নি গল্লা? এ? ও মসজিদে মানষরে গিয়া কই বাবা আছে। যেমন আমরা ভিক্ষা লাগাতে আইছি আজ। 4, 5, 6, 7, 8, 9, ও ভাই, 10। কই থাকি আর টেকা গনি গনি? তুমি কিতা মনাইর বউ নি গো? জি অয়, জি অয়, ব্যাংকো গেছলাম। তাগা না রে, ব্যাংকো কিতা বেটি মাইজি, মাল মরের নি বালা? মাল মরের নি মানে? চাচা কিতা কইতে চাইরা? না বাবা, অখান কইতা চাইরা। তুমার 8000 টেকা কার? টেকা আবার কার অইতো? টেকা যার আতো তার। আমি ব্যাংক থাকি তুলিয়া আনছি। তাগা না রে, না রে, না রে, বন্ধু রে, কল্লা খাইলে। বন্ধু রে। বন্ধু রে, ও তার লাগি অত কই, এ অত আগুর জান কেনে। মনাইয়ে মুঠির চাউল তুলি তুলি বেচিয়া ব্যাংকো টেকা জমা করের, আর অগুন তুমি তুলিয়া বিফাই কররায়, ইখান সারা গাউরে কওয়া লাগবো। ও বা চাচা, হ্যাঁ? তে কিতা মাতরায়, হ্যাঁ? বুঝিয়া মাতরায় নি? হাছাউ মাতরায়। বাবা যেখান মাতরা, হাছাউ মাতরা, হাছাউ ঠিক আছে। মাতরা। ও, তুমার বাবা যেখান মাতরা, অখান হাছা অইলে, মানে, আন্দু কুনু মাত নাই। এ বেটি, মসজিদর টেকা তো পর্দায় মাত, মসজিদর টেকা খাইরায় তো খাইরায়, আর বেপর্দার লাখান চলরায়, বেপর্দার লাখান মাতরায়, আল্লায় সহ্য করবা নি। ও বা চাচা, কিতা মাতরায়, বুঝিয়া মাতিও। ইগুন মসজিদর টেকা অইতো কিতার লাগি? আমার অখানতা বুঝাও চাই চাচা। আফজল, বুঝছস নি? কিতা? তাগা না রে, তাগা না রে, তাগা না রে, তাগা না রে। না রে, না রে, বন্ধু রে, কল্লা খাইলে। বন্ধু রে। বন্ধু রে, ও তার লাগি বাবা নানি মুঠির চাউল মসজিদো দেই না, ইতা ক্যাশিয়ার অকল ঠিক নায়, তারে মুঠির চাউল দেই, হে বেচে, বেচিয়া তার বউরে দি তুলাইয়া বেপর্দার লাখান আটায়, আর যেমনে মনে চায় টেকা খরচ করায়। ও আল্লাহ, ওই, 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 দেখরায়নি। বুঝিলাইছি বাবা, বুঝিলাইছি আমি। ও বা চাচা, অফ যাও, শাটার খান বন্ধ করো। হে রে হুনো, মুঠির চাউল তো দেও না, উল্টা আর আমার জামাইর উপরে বদনাম তুলরায় না নি? দেখরায়নি, তার মুখ যেলা লাম্পা, ততাই ততাইয়া মাতে, তার বউ অলা মুখ জবানি। যাও, যাও, মসজিদর টেকা খাইরায়, আস্তা গাউরে মন্তা দিলে নাই। ও আচ্ছা, আস্তা গাউর মানষরে হুনাইতা। তে আর দেও নু বরিছুন কিতার লাগি, যাউক্কা গিয়া আস্তা গাউর মানষরে ঢোল ডফকি বাইরিয়া হুনাউক্কা। কিচ্ছু অইতো না, কে লাস্টে জুতার বাড়ি খাইবো, দেখা যাইবো না। যা, বাবা দেখলে নি, যে লম্বা মুখ বেটির, তুমারে বেইজ্জত করিলা। আমি বেইজ্জত করছি না নি? তুমার বাপে যে মাতরা উল্টা পাল্টা, ইগুন কিতা হুনো না নি তুমি? বাবা, তুই যাগি, পর্দা যাইবো গি। পর্দা যাইবো গি, যাগি, আমি উসলি গেলে পর্দা যাইবো গি। ওরে, আমার নামাজ অলি আইছে। এমন সুয়াল ছাড়বো না নি, বেইজ্জত করবো, একবারে পর্দা যাইবো গি। ইলা আটে দেবে নি, বেশরম লাগা। তাইর লগে দরবার করিয়া বিচার পাইতা না। গাউর কয়েকজনরে আত করা লাগবো, এর বাদে এরারে লইয়া মেম্বারর গেছে যাইমু, আয় আমার লগে। ওই, ওই, বিটি কি ওলে, ওলে, আটলো না, আটলো। বেটি, আটলো, ওলে, বুড়ে, বুড়ে। আচ্ছা, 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 ভাই, ওই না, ওই। ও দিচ্ছা, মেম্বার, গেলা, ঘরে আনবি। ওই স্যার, লাগিনু দরজা লাগাই, মেম্বার মনে হয় বাড়িত নাই। ও মেম্বার। আইও রে বা যাই, তাড়া করো না। যেমনে মানুষ লাত হইলে গিয়া ফরবে, ইচ্ছে তো চিল্লার না মাত। এ, বেটার মুঠির চাউল দিয়া তুই ভরিয়া দিলাই। আমি না ভরিয়া দিতাম। ডেলি ডেলি যাও তো। লাগাই। মেম্বার। এবং ঘুমাই যাবে না তারা। ও মেম্বার। সালাম আলাইকুম। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। তুমরা কিতা আমার বাড়ি? কিতার লাগি আইবা তুমি জানো না, প্রতি বৃহস্পতিবারে মুঠির চাউল দিতে রে বাবা মসজিদে। ও, মুঠির চাউলর লাগি আইছো। ঘরো নু বেটিন উটিন কেউ নাই, অন্য দিন নিবে নে। দেখেছেন বেশ না, দেখেছেন বেশ না, জানি লান কইরা কিতা যে কইতা? ও মেম্বার, যার বাড়ি গেলাম মুঠির চাউল আনার লাগি, গিয়া দেখা যায় বেটি ঘরো নাই, বেটি কিস্তি দেওয়াত, নাইলে বেটি গেছে গি হুরুতাইন লইয়া মাদ্রাসাত, মসজিদো, স্কুলো। অখন তুমি উঠিয়া তুমার ঘরর বেটিন নাই বা। ও যে তুমিও দিরা না, এইনে দিরা না, এইনে দিরা না, আমি কিতা করতাম? আমি যে দেখা যার মসজিদর দায়িত্ব, মুঠির চাউলর দায়িত্ব লইয়া বড় এক বিপদর মাঝে পড়ছি। তুমারে যাই হোক পাইলাম, ও যে মন্তাচ্চা বিজংরার বাচ্চারে তো ছালি দিও ধরা যায় না। কিতা ঘটনা ঘটছে কও না কেনে? ও কইয়া রে বা মেম্বার, যেতে তোমারে পাইছি ভালা অইছে, কারণ তুমি তো মসজিদ কমিটির একজন সদস্য। অয়, অয়। কথার লগে কথা অইছে কি, মন্তাজ বেটারে পাইলাম রাস্তাত, পাইয়া টিয়া কইলাম, "রে বা, যাইরা কই, মুঠির চাউল দিয়া যা, বাড়িত চলে।" বেটা উঠিয়া কয়, "না, আমি যাইতে অইবো, আমি বেমার, আমার বেদনা পেটো, তা তা বক্কর চক্কর।" বেটার ইতা দেখিয়া বাদে বেটার ফুয়া কয় যে, "তুমি তাইন যাও, আমি বাবারে ডাক্তার দেখাইয়া আইরাম, তুমি তাইন বাড়ি থাকি চাউল নিয়া।" আইজকু দিন বেটায় চাউল দেয় না। কয় হাপ্তার চাউল পাই মসজিদে, বুঝছো নি, একটা ঘটনা ঘটি যিবো গাঁওত কিন্তু কইয়া দিলাম। আর নাইলে মনাই কমিশনে আমি রে বাবা অকল ইতা মুঠির চাউল তুলার দায়িত্ব বাদ দিলে। ওটা দায়িত্ব মন্তাজ বেটারে দিলাম। মন্তাজরে নু আমি পাইলাম রাস্তাত দেখা অইলো। আমার গেছে টেকা খুজলো। বেমার করি তো বুঝা গেল না। জি, একলে নিয়ে আনজি মিয়া। কত বড় বেইমানের ঘরো বেইমান বেটা, যে বেলকি ধরছে, কিতা মারতে আর কিতা কিতা। বেটা উঠিয়া কয়, "জান যাইবোগি, জান যাইবোগি", আজরাইলে যা চক্কর দিরা, বেটার পেটর মাঝে বেদনা করে, অখন উঠিয়া কইরা তোমার লগে মাত কাটাইছে বালা। মনাই কমিশন যাইতা কোন ভাই? তে এক কাম কর, ফুয়ায় যখন কইছে বাড়িত যা, যদি দে না, তে আমারে কইস। ইয়াল্লা ভাইসাব, আমি অউ সময় কইছি, বেটার পেটো বেদনা নায়। বেটায় ভঙ্গি ধরে, যাতা মারি তোর কথা বাড়ি যিবো। অইছে মে, যাতাই দে আর, বুঝছো নি? আইজকে যদি দে আবার কইলানি বেটায় নানি জুমার মুঠি চাউল দেয় না, শেষ। মনাই কমিশন ইতা দায়িত্ব বাদ দিলে বেটারে গছাই দিলে। মনাই, মনাই, তুই রাগ করলে অইবো নি? মসজিদর একটা দায়িত্ব পাইছস। আইজকু যদি মুঠির চাউল হে দেয় না, তাইলে আমারে কইস, আমি এক ব্যবস্থা করমু নে। তে জানো কি না, তোমার কথা রাখতে গিয়া আমি যাই যা। যেদিন বেটা দেয় না, তাইলে তোমারে ফোন মারি কইমু, বুঝছো নি? ই দেখা যায় মনাই কমিশন ইতা দায়িত্ব লইয়া মহা মুসিবতর মাঝে পড়ছইন গিয়া, বুঝছো? চিন্তা লাগি মরবা, আমি ইতা চাউলর হিসাব দিমু কিলান, আমি খাইতে খাইতে প্রায় আধা ফুট খাইয়া আনলা। তোমার চাউল দিলা উঠি। আমি সামনের হাপ্তা লগে দিমু নে, কোন যাকি? জগা সানবি আছি না, তুমি দিয়া নাই। ওই দেখো, ফুকপাড়াত গেছি, একটু বেটিয়ে চাউল দিছে না। কনে গেছে কি কিস্তি দেওয়াত, কনে গেছে কি বাসন মাজাত, কনে গেছে কি গুছলো, কনে হুরুতা লইয়া স্কুলে, বুঝছো? এর মাঝে কি জাত মাত, অকল মাতে বা তারা, যেমন আমরা হকির গেছি। ওই যে, এর এক ফুটের জাগাত না নিবা চাউল। ও, তিরিশ আনিয়া দে চাউল। বুঝে না ভিক্ষা দিয়ে। আচ্ছা, তো যাও। এক হাপ্তার ভাই। আচ্ছা, আচ্ছা। আচ্ছা। খালি ভাত। খালি ভাত। ঠিক মতন গাঞ্জে খাইতাম পারাম না। তাইন তাইন কিতা দিলাম মুঠির চাউল। মুঠির চাউল কই যায় আমি জানি না নি। আধা দেও মসজিদো, আধা যায় তোমার তান পেটো। খালি মতই মিয়া অসৎ, আর তোমরা খুব সৎ। মসজিদো দেও আধা, আধা খাও তোমরা মাইরা। ও ঠিক কথা কইছস রে পুত রে, খুব ঠিক একটা কথা কইছস রে। ও মাত্র দেখতে আইছি নানি। মনাইর বউয়ে ব্যাংক থাকি টেকা তুলিয়া গনি গনি লই যার। ইতা কিয়র টেকা জানো তে? ও মুঠির চাউলর টেকা ঠগি বগি খাইরা ওতাই। ও কত অইবা কাকু, আমি একলা একলা নিরাই সিরাই বইয়া মাতরাম বা। ওই, ওই, বাবা মুরব্বি মানুষ, তাইর বাপর বয়সী বেটা বাবা। ইয়াল্লা বাবা, মাতিতলা করি বাবার মুখে মুখে তর্ক করলো, আর যাওয়ার সময় খালি ওলে, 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 আচ্ছা, আচ্ছা, আচ্ছা। নাচবা। বাপের টেকা তো খাইরা। টেকায় নাচার তাইন রে, বুঝছো নি? যেদিন ধরা খাইবা, জামিন পাইতা না কইলাম। ও তো বেয়াদব লাখান বেটি বা, কি সুন্দর ওলা নাচি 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 আটলো। শরম করলো না এক জেরা? আর শরম আছে নি? মতই রে, ও মতই, যেহেতু জানিলিছ তারা কার ঠগি বগি, তইলে আমরা গাঁওর যে সচেতন মানুষ আছি, তুমি আমি, আমরা ইলা বইলে অইতো না, মাততাম অইবো। ওই বাবা, কইলে মেম্বারর বাড়ি যাইতায়, আমরা সব মিলে মেম্বারর বাড়ি যাই। ওরে গুলাম, আরো তো মানুষ মিলাইতে অইবো। আমরার লাখান আরো যেবা যারা সচেতন আছইন, ওই যে আমার ভাতিজা কত সচেতন এক ব্যক্তি। ব্যক্তি নয়, ব্যক্তি। ব্যক্তি, ব্যক্তি। ও কাকু, আমার পরিচয় তো জানো রে ভাই। ওই, ওই। 1,18,001টা সিলেট প্রেসিডেন্ট মতই মিয়া। ওই, ওই। মতই মিয়া তো? ওই, ওই। মতই মিয়া যাইবা তোমার তার লগে, আর কারে দরকার? ওই, ওই। ওই, ওই, ঠিক কথা কইছো মতই ভাই। তোমার তান দুইজনর লাখান গাঁওর শয়তান থাকলে আর কেউ লাগবে না। অইছে, অইছে, আমার সামনে মারামারি করি না, না। হাছা কথা। তুমি যেন দেখছো, ইখান সঠিক না বেঠিক? ইয়া আল্লাহ, নিজর চউখে দেখিয়া আইছি, প্রমাণ যে আছে। প্রমাণ, ও বাবা, প্রমাণ কিতা বাবা? প্রমাণ বুঝতায় না, আমি রাজ সাক্ষী, রাজ সাক্ষী মতই আয় আমার লগে, আয়। বাবা, মানুষ আর লাগতো নায়। এই। আমি মতই একলাই একা যাই। আচ্ছা, যেলা কইছি নানি, ওলা একবারে সকল কঠোর থাকতাম অইবো। বাবা। ইলা যদি মসজিদর মুঠির চাউল মারা অয়, তার পঞ্চায়েত যাইবো কই? পঞ্চায়েতর অকলে কিবা বেইমান। পঞ্চায়েতর মুরব্বি তুমি। ওই আল্লাহর কাছে জুয়াব দিতে তুমি এক মুরব্বি। আয়। আমি আর মুরব্বি। আয়, আয়, আয়। আমি আরো সাক্ষী দিমু ভাই, এরে, ও ওলা সাক্ষী দিলে ইলো মেম্বারে চিনিলিবা। মনের বদলে আটি মাই উলে, উলে, উলে আটি। উলে আটি, আই, বাবা। আইও রে বাবা, সময় নাই, আউটার প্রতিবাদ করতে অইবো। দেখো রে বাসনা, কত সময় থাকি বই রইছি। তাইনর নি খবর আছে, হ্যাঁ? চাবিগু কিতা লাগি লগে লইয়া যাওয়া লাগে? চাবিগু তোরা সানো গুঞ্জিয়া থুইয়া গেলে তুইলো নে। ভাল লাগে না। গেলাম বাস নাই, বাপ ফুয়া দুইটা মিলিয়া। কইলে দিবা মুঠির চাউল, এখন ঘরো তালা মারে, তালা মারে। রানী বা শুনলাম না, বাবার ফুড়ি যে চেয়ার জুড়িয়া বইছে। কি যাই? ইনা চাও রে। বুঝা যায়, চোখ দি চাইয়া আমায় গুল্লি করি মারি দিবা। কি চাইছি? এ? আচ্ছা, আমার একটা কথা বুঝাও চাই। তুমার লাগি কিতা শান্তিতে আমি রাস্তাঘাটে আটতে পারতাম না নি? যে কথা বাসিনা মাতর ধরো না। আমি আবার কিতা করাম গো? আমি বারে ঘরে কত কাম কাজ করি আইরাম। তুমি তো খালি বইরা খাইরায়। তুমি কিচ্ছু করছো না। তুমার লাগি আমার রাস্তাঘাটে কথা হুনা লাগে, হে? ও ভাবি, কও চাইন কে কিতা কইছে? মন্তাজ চাচা রাস্তার মাঝে আমারে পাইয়া উঠিয়া কইরা, "কিতা গো, তুমার জামাইয়ে যে মুঠির চাউল বেচিয়া কিতা টেকা ব্যাংকো জমা থইরা না কিতা, অউ টেকা তুলিয়া লইয়া আইরা, হে?" এলা, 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 ভাইসাব, দেখছো নি? কত বড় তহমত তুমার উপরে বেটায় তুলছে, বুড়া বয়সী শয়তান ভাই। ইখান নায় তো খালি। বেটায় আমারে উঠিয়া কর কিতা জানোস নি? কিতা কইছে, কিতা কইছে? আমারে উঠিয়া কর, আস্তা গাঁওর মাইনষর কান্দাত গিয়া বলে ময় মুরব্বিরে হুনাইবো, হুনাইয়া বিচার বওয়াইবো আমরার উপরে। বুয়া না কেনে বিচার, হে? আমি তো ইখানো দেখরাম না কুনু অন্যায় কররাম। এলাকার পঞ্চায়েত আছইন, মসজিদ কমিটির মানুষ আছইন, তারা বিচার করবো। তুমি যেতাউ কও না কেনে, আমার কাছে লাগের বেটা গাঁওর মাঝে একটা বেজাল লাগাইবো। কিতা বেজাল লাগাইতা? আমারে এমনে বেজাল লাগাইতা নি? আমি বেটার কথা বিচার দিয়া আইছি, মেম্বার অই গেছে। দেখবা, বেটার কিতা করতে পারি আমি, বেটা কেনে চিনছে না, বেটা চিনছে না। কত রকম আমার বাচ্চা, মুঠির চাউল দিছে না, আর বেইমানি করছে। কথা, এ চাবি কই আমার টাইম চাবি। কে বুঝাইতো? কে দেখছাই? কে বুঝাইতো আমারে অখানতা কছাই? তুই বুঝাইতে পারস না নি, হ্যাঁ? আমি বুঝাই। তুই বুঝাইস বালা করি। এ তুই কই আসছি? হ্যাঁ? কই যা? ঘরে যাইতাম। কারবারি করে কারবারি, পেট ফালাত আমার ঘরে না নি। গিয়া যা মসজিদ, গিয়া ক্যাশিয়াররে উঠে নি, মুঠির চাউলর হিসাব দিয়া নিজর বাড়িত যা, যা। আল্লাহ, আল্লাহ, যন্ত্রণা যে ফালাইছে বাবা। তুমি আর কেউ দেখো রে বা। ইতা বেতনে আমার না আগেও কইছি। আর কেউ দেখো। সওয়াবর কাম বেটা, ফেরত দিয়া। সওয়াব লইতে লইতে আঞ্জিমার টুকু নানি সওয়াবে আর লাগাও না। সওয়াবে আর লাগাও না। দে, দে, ওই বেশি না, দে আল্লাহ বেশি না। মাবুদ। বুঝাই রাখি তার লাগে। যা, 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 মানে আর জানেন না তুমি কিছু। ইয়াল্লা, ও মেম্বার, মেম্বার, শীত অইয়া উৎপাদন করে বাবা, ইয়া ডাকাতি অই গেছে। ও মেম্বার! ও মেম্বার! আল্লাহ, আল্লাহ। এ বেটা, হাউকাইয়া চিল্লাইয়া ডাকাতি অই গেছে, কিতা ডাকাতি অইছে আমার কছাই? ইয়া, মালিক দেখলে নি মতই? ও কুন ব্যবহার দেখাইলো মেম্বারে? হাউকাইয়া চিল্লাইয়া বুলে বাড়ি লইলাম মাথাতে রে। মনাইয়ে গাঁওত কিতা করে ইতা জানরায় নি? মনাইয়ে তো ঠিক করে, তুই বুলে উল্টা পাল্টা করে। মসজিদর বুলে ঠিক মতো মুঠির চাউল দিরে না। এগুর জবান মঞ্জে তার গেছে মুরিদ অই গেলায় নি। মুঠির চাউল দি হে কিতা করে জানইন নি? এগুন বেচিয়া নিয়া ব্যাংকত থয়, আর তার বউয়ে তুলিয়া যেমনে মনে চায় অতা করে। প্রমাণ পাইলা তো। গাঞ্জার বিচার বড় সুন্দর করি করো মতো। ইমায় গাঞ্জা খাইন। পঞ্চায়েতর বাদ। আমরা সচেতন, আমরা সচেতন নে আর আমি। অতার প্রতিবাদ করতে অইবা, নাইলে পঞ্চায়েত নষ্ট অই যাইবো। মুরব্বি। ওই, ওই। জানো নি, বাবায় মাতিতলা খালি বাবার মুখে মুখে কি বেয়াদব লাখান বেটি মাত মাতলো মনাইর বউয়ে। টেকা গনি গনি আর। মাতলো তো মাতলা, যাওয়ার সময় বাবারে মুখ মুড়ে মারি দিয়া উনানি রে। উলে উলে, উলে উলে, উলে উলে, আটি আটি যা, বেয়াদব লাখান। আচ্ছা, তুমরার কথা তো হুনলাম। ও মন্তাজ মিয়া, কুনু প্রমাণ আছে নি তুমার ঠায়? ইয়া মালিক, আমি কিতা প্রমাণ ছাড়া আইছি নি? ইয়া। প্রমাণ মন্তাজ আলী রাজ সাক্ষী। তে এক কাম করে, কালকে আমি মনাইরে ডাকাইমু। তে তোরেও ডাকাইমু, তুমরা আইও। আইমু, আইমু। প্রতিবাদ করতে হবে। পঞ্চায়েত বাঁচাইতে অইলে মুঠির চাউলর টেকা ব্যাংকো যায় কেনে, তার বউয়ে তুলিয়া যেমনে মনে চায় নাচে কেনে, অখানর প্রতিবাদ করতাম। ভাই, আচ্ছা, আচ্ছা, যাও। আয়, আমার লগে। বিচারটা সঠিক করি কইলাম। আচ্ছা, আচ্ছা, যাও। কি সুন্দর বেটি আছে, বেরিও, উলে উলে আছে, এটি যা। বুঝলাই নি? ভাই, মসজিদর চাউল নিয়া বেচিলে, কাইল দেখতাম অইবো বিচারো বইয়া। বাবা, হকলতাউ বুঝলাম। ও মন্তাজ আলী, তুমার গেছে কিতা প্রমাণ আছে? অউ প্রমাণটা পেশ করো। প্রমাণ তো প্রমাণ নিউ, আমি নিজে প্রমাণ। না রে বাবা, অত সময় থাকি মুখে মাতা, মুখর কুনু প্রমাণ নাই। ইতা কুনু গ্রহণযোগ্য না, বুঝছো? ইতা নানা বাড়ির গপ মামুর গেছে দিলাম। ইতা কেন, ইতা কেন? তুমি এক কাম করো, তুমি আতে কলমে মুখে তিনটায় প্রমাণ দেও। ইয়া মালিক রে মেম্বার, অউ যে মাতে রানাইয়া বিনাইয়া বইনালি মাত, ইতা মাতে বুঝা যার হে আসল চুর। আমার নিজর চউখে দেখছি তার বউয়ে লাম্বা লাম্বা কুনিয়াম নোট বুঝছো নি, গনি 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 ব্যাংকো থাকিয়া। আমি মাততাম করি আরো না মুরা দিয়া মাতে আমার লগে। ও তার বউয়ে জিকা করো, ডাইরেক্ট প্রমাণ আমি আর আমার ফুয়া। বেটায় যে জাগাত বেটার নিজর চউখে দেখলো, আর প্রমাণ লাগে কিতা কেন? এই, 4 বছর মানুষ আমার মতোই আছে। এ, সাক্ষী। এরে, আমি মাততাম নি কুনতা? মুখ বন্ধ কর, মুখ বন্ধ কর। ইখানে ময় মুরব্বি আছইন, ইখানে তারা মাতবা, তুমি কেনে মাততায়? তুমারে যে লইয়া আইছি অখানে শুকরিয়া, বুঝছো? খাড়া থাকো। কুনু মাত নাই। এ মনাই, বেটিয়ে না মাতলে কুনু সমাধান আইতো নায়। ওগো, কও চাই তুমি ব্যাংক তনে কিতার টেকা তুলি আনছো? আপনারা তো জানইন আমার ভাইগু থাকে বিদেশ। ও হে তুরা আমার অ্যাকাউন্টো টেকা পাঠাইছে। ও টেকাগুন তুলিয়া আমার বাড়িত দিতাম। আর ওর মাঝে চাচাও দেখিলাইছইন। ও চাচা দেখিয়া উঠিয়া কইরা আমার জামাইয়ে বলে মুঠির চাউল বেচিয়া ব্যাংকো টেকা থইছইন। আর ও টেকা বলে আমি তুলিয়া আনছি। ও মন্তাজ মিয়া, হ্যাঁ? হুনছো নি বেটিয়ে কিতা কর? কিতা কইতো রে ভাই, ইতা মিছা মাতের। ইতা জুত মতো হিসাব উসাব দিতা পাররা না। ও ক্যাশিয়াররে ফোন দেও, ক্যাশিয়াররে ফোন দেও, আমার দিলে ডাকের ইগুন মসজিদর টেকা। হকল হিসাব পাইলিবায়, ক্যাশিয়ারর গেছে ফোন লাগাও। তুমি কিতা মনে করছো? আমি ক্যাশিয়াররে আর মসজিদর মুসল্লিরে মাতাইছি। মাতানির পরে তারা কইছে মনাইয়ে ঠিক মতো হিসাব দের। আচ্ছা। এর লাগি তারা ইনো আইছে না। যে একটা জীবন যাচ্ছে, আমি রে, যে যার লাগি যে হোক, ফকরত করিয়া মারি যাবে তুমি। তুমি আমার পিছে দি না লাগা রে, বা নিজর চর্চার মাঝে তেল দেও, তোমার লাভ অইব। আমি আমার হিসাব ক্লিয়ার রাখিলাই। মসজিদর হক দিন যে আমার জায়গায় নানি হাসরে দিন এসব মুখে দায়িত্ব আমি, বুঝছো? কয় টেকা পাই যাইছি, আবার আসে আমি আর আন্দি মিয়া থাকি মসজিদর মুঠির চাউল তুলি। এর মাঝে রে বাবা, তুমি মসজিদর মুঠির চাউল হাফতা কা হাফতা দেও না, কারবারির ফুয়া কারবারি। হুনছো নি বা মন্তাজ মিয়া, এ টেকার লাগি মুঠির চাউল তুলের না, এ সওয়াবর লাগি মুঠির চাউল তুলের। এখনো মন্তাজ আলী তুই ঠিক অ, মসজিদর যে দায়িত্ব আছে, অগুনতা ঠিক মতো পালন কর। ওবা মেম্বার, কইরায় তো রে বা ঠিক আছে। আমি পঞ্চায়েতো যতদিন ধরি আছি, বা ওই যে আমার বাবাও আছলা, আমার বাবায় কিতা দায়িত্ব ঠিক মতো পালন করছইন না? সব সময়ও আমার বাবায়, সবর আগেউ মুঠির চাউল, মসজিদর বেতন, মসজিদর যত হিসাব আছে, ইতারে বা ক্লিয়ার করতা। আর তুমি তাইন তো দেখরায়, আমার এক আরুয়া ফুয়া, আমার বউ মরা বাদ থাকি আমি আরো বেশি অভাবী অইগেছি রে বা। নিত আনি, নিত খাই। অনেক সময় মুঠির চাউলও যে দিতাম, আমার হি তাকত থাকে না রে বা। অতার লাগি আমি ধান্দা বান্দা করি, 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 করি মুখর দস্তুর বাঁচি গেছি। আর এখন যেহেতু সবে বইয়া আমারে শরম দিরা যে আমি মসজিদর হিসাব দেই না, মুঠির চাউল দেই না, ইখান হাছা রে বা। এখন হাছাখান স্বীকার করতে অয়। একটা জিনিস মনো রাখো রে বা মেম্বার, আমি অভাবী মানুষ রে বা। অনেক সময় তুমি তাইন সাহায্য দেও, আর আমি নিজে খাই রে বা। ও, অতার লাগি মুঠির চাউল দিতাম পারি না। আমারে দেখো না কেনে কুনতা করা যায় নি। আমি অখানউ ভাবছি যে আমি মন্তাজ আলী একজনর চাউল যুদি মসজিদো না দেই, তে মসজিদ আটকিতো নায়। অখান মনো করিয়া রে বা অলি মিয়া, আমি অনেক সময় মুঠির চাউল দিতাম চাই না, কারণ আমি বুঝি আমার পেটর জ্বালা। আচ্ছা, তে ঠিক আছে। ওবা, হকলে তো হুনলায়। জি অয়। মন্তাজ আলীর যে চাউলগুলা সাতটাত, ইগুন আমি দিমু। তে তো বা শুনা গেল, যাই হোক। ইখান হাছা কথা, মন্তাজ চাচার কি আর্থিক অবস্থা বর্তমানে ভালা না, বুঝছইন? মন্তাজ চাচা, ইটা যদি আগে কইতায়, তে মেম্বারে সমাধান করিল নে। আন্দু মিয়া, খাতার ডাবল নাম তুলবা মেম্বার, বুঝছইন নি? মেম্বারে দিবা দুই নাম, মন্তাজ চাচার নাম, তার নাম। অখন বা জিনিয়া কই, এখন কথা তোমার জানে সব দিয়া কই, আপনারা খেয়াল করবা। আমরা প্রায় সময় দেখা যায় নিজে দোষী। অখন আমরা বাস্তাম করি অন্য বালা মানুষরে আমরা দোষী সাব্যস্ত করিলাই। অতার লাগি আমার কথা মাথাত রাখবা, নিজর দোষ দামা চাপা দেওয়ার লাগিয়া বাদে তোমার দোষ বারই আইবো। খুব খেয়ালে মানুষর লগে, বুঝছইন নি, বালা চলবা, বালা খাইবা, বালা পিন্দিবা, বুঝছইন নি, আচার আচরণ ব্যবহার বালা রাখবা। কুনু মানুষরে, বুঝছইন নি, বিপদো ফালাইবা না, নিজে দোষ করি অন্যর গারো চাপ দিবা।